그걸 엣지 효과라고 그래요. 이 뾰족하고 날카로운 곳에 모든 것이 모여 있어요. 손목이 부드러우시네요. 이 공긴 현상이죠. 네. 아버지, 우리 아버지 한번 해보셔. 자, 그리고 요거 아버님, 그게 부딪힌 소리가 나는 거예요. 아버님 요거 한번 해보시라고. 자, 아버님은 지금 눈과 손이 협력력이 좋은 거예요. 이거 부딪히려 하는데 우리 못하는 사람들, 젊은 사람들 이게 협력이 잘 안 되는 사람이 있어요. 이 손가락으로 부딪히는 사람에서 눈, 손, 협력력이 안 좋은 어디